Now we are going to talk about ballad. When you hear the word ballad, for literature terms, as a kind of poem, it's a short narrative poem. And what it means by narrative, it means ballads tell a story. Okay, and normally it relates to a single dramatic event or person. So if you compare to maybe a normal song, it can be like วันหนึ่งฉันเดินเข้าป่าอ่ะเจอเสือดำยิงเสือดำเอาเสือดำกลับมาที่แคมป์อ้าวแล้วโดนจับเอ๊ะแล้วขึ้นศาลอันนี้ก็ว่ากัน That's just an example, okay? But in other people's in general population's understanding, when you say, "Oh, I like to hear ballad music" or "I like to listen to ballads," it means a simple, often sentimental song, and not usually a folk song. So many love songs today can be considered ballads. Okay, but what we are talking about in this subject is a kind of poem. Okay, and it dates back in the past, think of 16th century, think of Scottish and Irish people, okay, who moves to America and then bring ballads with them as a kind of song, especially in dancing, okay, so you're going to hear rhythm, you're going to hear refrain, also like chorus. So imagine when you sing a song, it's not just one time, you have to go back to the chorus line, okay, as a repetition. Okay, and now, and before we go to the first ballad to learn, named Bonnie Barbara Allen, as we go on, I'm going to talk about some technical terms you're going to hear. Okay, you're going to hear the word stanza, you're going to hear the word line, and also other technical terms like refrain or meter. Okay, but all these things will be explained later. But so in Thai, in general, when I refer to line, it means บรรทัด okay? บรรทัดที่เท่าไหร่หนึ่งสองสามสี่เนี่ยอ่ะชัดแต่ถ้าเกิดว่าสมมุติเขาเขียน poem มาแล้วมี14 line อย่างเงี้ยแต่ line เขาดันไม่ติดกันไงเขาเป็น4บรรทัดแรกแล้วมีช่องอยู่ตรงข้างล่างก่อนที่จะขึ้นอีก4บรรทัดถัดไปอย่างเงี้ยแล้วก็มี4บรรทัดชุดที่3นี้ไอ้แต่ละชุดเนี่ยภาษาไทยเขาจะเรียกเป็นบทใช่ไหมอ่ะบทแรกเขาว่ายังไงบทที่2ช่วงแรกช่วงที่2ภาษาอังกฤษคือมันแปลว่าเขาใช้คำว่า stanza นะคะโอเค stanza อ่ะส่วนถ้ามีได้ยินคำว่า meter ขึ้นมาไปหาข้อมูลเพิ่มเวลาหาคำว่า ballad เนี่ยมันก็จะเป็น rhythm of each line ค่ะที่ว่าโอเคมันเขาจะแบ่งเป็นจำได้ไหมที่อาจารย์บอกไฮกุคือ575นั่นแหละคือประเภทของมิเตอร์โอเคแล้วมิเตอร์แบบต่างๆเขาก็จะมีชื่อเรียกแตกต่างกันออกไปอีกแต่เราจะยังไม่เจอเท่าไหร่ที่จะเจอแน่ๆก็ตอนซอนเน็ตเลยค่ะแบบเชกสเปียร์อย่างเงี้ยจะมีไอแอมบิกเพนตามิเตอร์อย่างเงี้ยแต่เดี๋ยวอันนั้นอาจารย์จะอธิบายเพิ่มทีหลังนะคะโอเค now if you want to hear what like quite famous or well known ballads you can look upon Google for more information, especially during what you call the period called the Romantic Movement. Okay, สมัยยุคโรแมนติกเนี่ยอ่ะอันเนี้ยเขาจะมีความเฟื่องฟูกลับมาอ่ะไอประเภทกลอนเนี้ยบาลาดเนี่ยเขาถ้าเคยได้ยินชื่อบางคนเนี่ยคนที่ดังๆก็คือSamuel Taylor Coleridgeเขาจะมี famous ballad อันหนึ่งที่ชื่อว่า The Rime of the Ancient Mariner เขียนสมัยปีนู้น1797เนี่ยนะแต่ว่าอันนั้นไม่ได้อยู่ในหนังสือนะคะแต่อาจารย์รับรองมันอ่านแล้วสนุกค่ะลองไปอ่านเพิ่มได้นะโอเคคราวนี้ let's come back to Bonnie Barbara Allen okay now with this one there are many versions of this ballad because imagine if the author writes this poem, but then it's been sung through many versions, okay? So that's why the lyrics, if you find them on the internet, the exact words might not be the same as what we learned in class, okay? Now, so let's read it together first, and notice how I pause or
Notice the rhyme that happens between each line okay บรรทัดไหนเสียงสุดท้ายพ้องเสียงสระกับบรรทัดไหนอย่างเงี้ยแล้วมันจะเกิดการแบ่งจังหวะการพ้องเสียงยังไงมันจะเกิดความสวยงามขึ้นมายังไงทางภาษาเนี่ยลองฟังดูนะ Bonnie Barbara Allen Twas in the merry month of May when green buds all were swelling Sweet William on his deathbed lay for the love of Barbara Allen He sent his servant to the town to the place where she was dwelling saying you must come to my master dear if your name be Barbara Allen So slowly, slowly she got up, and slowly she drew nigh him, and the only word to him did say, Young man, I think you are dying. He turned his face unto the wall, and death was in him welling. Goodbye, goodbye to my friends all, be good to Barbara Allen. When he was dead and laid in grave, she heard the dead bells knelling, and every stroke to her did day, hard-hearted Barbara Allen. Oh, mother, go dig my grave. Make it both long and narrow. Sweet William died of love for me, and I will die of sorrow. And father, oh, father, go dig my grave. Make it both long and narrow. Sweet William died on yesterday, and I will die tomorrow. Barbara Allen was buried in the old churchyard. Sweet William was buried beside her. Out of Sweet William's heart there grew a rose. Out of Barbara Allen's a briar. They grew and grew in the faux churchyard till they could grow no higher. At the end they formed a true lover's knot and the rose grew round the briar. Okay, now we finished the story. Now can you tell me what happened to William? If you read that poem carefully, you hear that William, there are two characters, right? William and Barbara Allen. William is really sick because of his love for Barbara Allen. So he was in his bed, okay? Think of bedridden patient. And then what about their relationship? Are they boyfriend, girlfriends? Like, do they go on a date? No. It's just a one-sided love. รักเขาข้างเดียว เห็นไหม รักคุดเลย แล้วเกิดอะไรขึ้น? What is the setting in the ballad? ประโยคแรกเลยฟังทันไหมจำได้ไหมมันคือ the merry month of May merry month of May เห็นไหม merry month of May คิดว่ามันเป็นฤดูอะไรที่คิดหนึ่งใจโอเค it's spring okay May is still spring so think of something that what you call contradicts the setting likeThe season of spring supposed to bring what? Like happiness, like joyful. It's after dreadful winter. You're supposed to be happy. You're supposed to go out and have fun. But with this one, it's about death and one-sided love, you see? And especially a deathbed of William, okay? So the time, May, and the setting, deathbed of William. And next...So what does hard-hearted Barbara Allen mean? มีการใช้คำอย่างนี้แล้วเห็นไหม Barbara Allen ชื่อคนใช่ไหมแต่ adjective ที่เขาใช้อธิบาย Barbara Allen ไม่ได้บอกว่า cruel ตรงๆเห็นไหมไม่ได้เอาคำ adjective อื่นมาไม่ได้บอกว่า vicious โอ้ยร้ายกาจนั่นหล่อนอะไรอย่างนี้ไม่ได้บอกว่าแบบdevil อะไรทั้งสิ้นไม่มีการใช้คำเหล่านี้เลยแต่เขาใช้เห็นไหมimagery เขาใช้ภาพเขาใช้อะไรบางอย่างที่มันเห็นภาพอยู่นะเห็นภาพว่าอะไร hard hearted เห็นไหม hearted อันนี้หัวใจที่แข็งกระด้างเห็นไหมหัวใจที่แข็ง Barbara มันคือการแล้วพอเอามาวางหน้า Barbara อย่างเงี้ยเขาไม่ได้บอกว่า Barbara is as cruel and is hard hearted เขาไม่ได้เขียนเป็นประโยคนี้เห็นไหมแต่เขาใช้เอา hard อันเดียวเลยแล้ววางนำหน้ามันเหมือนกับไอ้จิมสมมติสมมตินึกถึงฉายาอย่างเงี้ยแบบสมมติเจ้าพ่ออะไรตีใหญ่แว่นดำอะไรอย่างเงี้ยอ่ะตีขาเหล่จิมตาเหล่อะไรคือแบบเห็นไหมมันจะมีความเนี่ยเอาดึงเขาเรียกอะไรดึงคาแรคเตอริสติกอะไรบางอย่างของคนคนนั้นออกมาแล้วแทนเป็นชื่อหน้าแทนเป็นชื่อเลยจิมขาเล็กอะไรอย่างเงี้ยอ่ะเห็นไหมมันก็จะมีแบบกลายเป็นชื่อเล่นอย่างนั้นอันเนี้ยก็เป็นชื่อที่เขาเรียก Barbara Allen เลยเห็นไหม
มันสื่อให้เห็นถึงอะไรเขากำลังอธิบายว่าคนที่ชื่อบาร์บาร่าอาเลนน่ะ she also loves him นะเฮ้ยจริงๆอ่ะเลิฟนะคือเพราะมีใจไงยังมีใจนะแต่ she doesn't accept nor show her love to him คือไอ้ที่ใจกระด้างเห็นไหมใจแข็งเนี่ยคำว่าใจแข็งภาษาไทยนี่แหละเราไม่ได้ใช้คำว่าฮะใจแข็งอ่ะมันไม่ได้ hard hard แล้วจบมันต้องเป็น hard hard เช่นอย่างเงี้ยอ่ะมันเลยพอเทียบกับภาษาอังกฤษได้เห็นไหมใจแข็ง but she doesn't accept nor show her love to him อ้าวกลายเป็นเล่นตัวค่ะไม่ยอมโชว์มาว่ารักนะเห็นไหม now what is the cause of Barbara Allen's death อ้าวแล้วสรุปอ้าวใจแข็งแล้วไงแต่ชีตายอ่ะสุดท้ายอ่ะทำไมถึงตายคะ what is the cause of Barbara Allen เหตุอะไรทำไมถึงตายอ๋อเศร้าค่ะher sorrow เห็นไหมมันไม่ต้อง her sadness her sorrow ว่าอะไรล่ะอ๋อ she is the cause of William's death ต้องให้ผู้ชายตายก่อนนะคะเขาถึงแบบเสียใจนะใจถึงไม่แข็งแล้วใจถึงไม่กระด้างแล้วเห็นไหมอ่ะ now what is the theme of this ballad อ่ะ theme คืออะไร theme เนี่ยอ่ะมันพูดถึงอะไรล่ะกลอนอันเนี้ยผู้ชายรักผู้หญิงส่งคนมาบอกจะตายแล้วฉันขอเห็นหน้าเธอเป็นครั้งสุดท้ายได้ไหมผู้หญิงก็บอกไม่ฉันไม่ไปไม่นั่นไงอ่ะก็อะไรกายแล้วผู้ชายก็ตายไปนะคะเห็นไหม unsuccessful love ตอนแรกผู้หญิงไม่ยอมออกเดทด้วยไม่ยอมคบด้วยเห็นไหมอ่ะอีกอันอีกแต่เกิดอะไรขึ้นหลังจากนั้นพอผู้ชายตายโอ้ผู้หญิงก็มาคร่ำครวญพ่อค่ะแม่ก็ขุดลุมฝังหนูด้วยนะเนี่ยรู้สึกผิดเห็นไหมคะ guilt เห็นไหม after a wrong doing she ก็พึ่งนั้นไปว่าอ้าวโหไม่น่าเล่นตัวเลยดูสิผู้ชายจากไปเห็นไหมแล้วก็เป็น power of guilt มันเกิดอะไรขึ้นนี่ไงเกิดเป็นดอกกุหลาบงอกมาจากหัวใจผู้ชายใช่ไหมดอกกุหลาบสวยงามนะคะอันนี้ดอกไม้สวยงามนะอ่ะแต่เป็นพอเป็นจากหัวใจผู้หญิงเนี่ยงอกเป็นอะไรไม่ใช่ดอกไม้สวยงามนะคะ briar นี่รู้จักไหมนึกถึงไอ้นี่ค่ะ sleeping beauty เคยดูไหม sleeping beauty เนี่ยตอนเวลานางเอกอะที่หลับไปแล้วอะแล้วกลายเป็นว่ามีเถาวัลย์ที่มีน้ำเต็มไปหมดเลยครอบคลุมปราสาทอะนั่นแหละมันคือเถาวัลย์ลวดน้ำเนี่ยเห็นไหมเถาวัลย์น้ำคมหนามมีคมเห็นไหมซึ่งโอ้โหเห็นไหมเป็นภาพที่ตรงข้ามกันมากนะแล้วคราวนี้แล้วจะแอพพลายธีมเนี้ยกับ your life ยังไงคือมันก็ต้องถามอย่างนี้ทุกครั้งเลยกันในข้อสอบก็จะเจออย่างนี้นะว่า what is the theme ก่อนว่าคุณคิดว่าคนเขียนพยายามจะสื่อประเด็นอะไรไม่ใช่สื่อตรงๆว่าอ๋อเพราะผู้ชายเพราะว่าผู้หญิงเราควรจะตอบรับรักไปเลยค่ะถ้าผู้ชายเขามาบอกรักเราควรจะโอ้เซย์ไฮเซย์เยสแล้วก็ไปเดทกันเลยไม่ใช่ไม่ใช่นะคะมันต้องเป็นอะไรที่ใหญ่กว่านั้นนี่ไงมันอาจจะเป็น unsuccessful love เป็น guilt เป็นอะไรก็ว่าไปเห็นไหมแล้วถามว่าจะเอามา apply them to your life ได้ไงก็คิดถึงคำพวกนี้สิพวกคำ slangs idioms คำที่มันจนกลายเป็นคำพังเพยเป็นสุภาษิตเป็นคำที่คนก็ใช้กันเช่นอะไร do your best in every single day แปลว่าไม่ต้องเผื่อหรอกโอ้วันนี้เหรอเขามาจีบฉันยังชอบอารมณ์ที่แบบมีผู้ชายมาจีบอยู่อย่าเพิ่งตอบรับแล้วละกันอย่าเพิ่งทำให้เต็มที่อย่าเพิ่งบอกเขาเลยว่าชอบอะไรอย่างเงี้ยอ่ะก็ยังไงต้อง do your best สิอย่างนั้นอย่าคิดว่ามันจะมีวันพรุ่งนี้มีอะไรอีก live as it is your last day นี่ก็ยิ่งโควิด19นั้นทุกคนต้องใช้ชีวิตซะว่า live as it is your last day ละอยากทำอะไรทำสิ่งที่อยากทำทำซะ put yourself in someone's shoe ก็เช่นกันคิดถึงใจเขาใจเราคิดถึงใจเขาใจเรา in English would be put yourself in someone's shoe ไม่ใช่ใส่รองเท้าเขานะคะคิดถึงใจเขาใจเราโอเคดังนั้นสรุปมันมีอะไรอีกก้อน3ก้อนตรงนี้คืออ่านครั้งแรกสรุปเนื้อเรื่องให้ได้ก่อน summary มันเกิดอะไรขึ้นโอเคมีผู้หญิงชื่อบาบาร่ามีผู้ชายชื่อผู้ชายนั่นแหละแล้วก็มีผู้ชายอีกคนหนึ่งจริงไหมแล้วเขาใครรักใครผู้หญิงไม่ยอมตอบรักผู้ชายตายผู้หญิงเสียใจผู้หญิงก็บอกให้ขุดหลุมฝังศพใกล้ๆติดผู้ชายโอเคอ่ะตายกลายเป็นว่าได้รักกันหลังตายไปแล้วอย่างนี้อ่ะโอเคแล้วมีอะไรอีกอ่ะแล้วพอไอ้อ่าน surface แล้วรู้ว่าเป็น summary คืออะไรเกิดอะไรขึ้นรู้ว่าเซตติ้งคืออะไรแล้วเนี่ยแล้วเรามารู้ว่าอะไรเราก็ต้องสกัดธีมออกมาให้ได้นะคะธีมอ่ะว่าใจความหลักเมนไอเดียของสิ่งเนี้ยเขียนมาเพื่ออะไรเขียนมาเพื่อแสดงถึงอะไรคอนเซ็ปต์ที่มันใหญ่กว่านั้นอ่ะโอเค
นี่ก็จะเป็นนามธรรมได้ unsuccessful love เป็น guilt แล้วสุดท้าย l apply team เนี่ยแล้วมันจะเกี่ยวอะไรกับชีวิตเราเรียนไปทำไมอ่านไปทำไมอีกรพวกเนี้ยก็เนี่ยดูสิเราอะถ้าไม่มีโควิดอะจะเห็นคุณค่าของการไปแบบนั่งกินหมูกระทะที่ร้านกับเพื่อนไหมปกติอาจจะแบบเออไปก็ได้ไม่ไปก็ได้ไม่ได้แต่พอตอนนี้นะพอออกไม่ได้มีเคอร์ฟิวเห็นไหมโอ้โหเราแบบ live as it is your last day ไหมนี่แบบแทบจะอโพคาลิปส์แล้วเห็นไหมเราจะเห็นคุณค่าของหมูกระทะอันนั้นขึ้นมาจริงนะโอเคมีอะไรอีก now มีอะไรอีก what are figurative devices in this ballad แน่นอนเขาต้องถามแหละผู้แต่งใช้กลวิธีไหนบ้างในการแต่ง poem นี้อย่างแรกยังจำได้ไหมใน nursery rhyme จำได้ไหม alliteration คืออะไรพ้องเสียงอะไรแต่เป็นอันนี้คือพ้องเสียงพยัญชนะก่อนยังจำได้ไหมก็คือพวก A ถึง Z น่ะเสียงเหล่านั้นน่ะมันซ้ำกันตรงไหนบ้างมันมีการเล่นเพื่ออู้ดูสิฟังคำมันคล้องกันหมดเลย Merry month May อู้ดูคล้องกันเห็นไหม When word swelling word เสียง word เสียง m เห็นไหมมาละเสียง word มีอะไรอีกมี assonance จำได้ไหมอันนี้ก็พ้องเหมือนกันแต่เป็นพ้องเสียงสระนะเสียงสระดังนั้นอะไรมันมี death bed เสียงเอเห็นไหมเอเนี่ย death bed เห็นไหมมี goodbye my เสียง i เห็นไหมมีการคล้องกันมันก็มีความสวยงามทางภาษาเกิดขึ้นเห็นไหมdead อ่ะเสียง e ก็ได้อ่ะเสียง a ยาวโอเคต่อ now มีอะไรอีกมันมี they grew and grew in the old churchyard till they could grow no higher อันนี้ตอนท้ายนะคะตอนท้าย at the end they formed a true lover's knot and the rose grew round the briar อ่ะคราวนี้สมมุติว่าเราไปเจอ unseen passage unseen poem หรืออยู่ดีๆเห็นมาสีบรรทัดแค่นี้เราก็ถามว่าใช้สไตลิสติกดีไวซ์อะไรคะที่เห็นได้อย่างชัดเจนนะ outstanding ตรงนี้คือแบบ clear ที่ชัดเนี่ย stylistic device in this stanza เห็นไหมเห็นมีคำว่า stanza แล้วเห็นไหม stanza คือ lines ที่ถูก group together โอเค lines that are grouped together นะแล้วแต่บางทีอาจจะแค่2ก็จะเรียกว่า couplet นะคะ couplet ถ้าเป็น4อันเนี่ยถ้า2ขึ้นไปก็จะเริ่มเรียกเป็น stanza แล้วโอเค What is an outstanding stylistic เขาใช้อะไรลองดูสิเออเขาใช้อันนี้ imagery ก่อน image แปลว่าอะไร image แปลว่ารูปภาพ imagery คือใช้คำที่ทำให้เห็นเป็นรูปภาพใช้คำที่เห็นตอนแรกถ้าพูดแต่คำว่าอะไรอะสมมุติ adjective สมมติถ้าบอกว่าอ๋อคุณเป็นคนมีความยุติธรรมซื่อตรงเป็นคนดีเนี่ยนามมาทำหมดเลยเห็นไหมมันไม่เห็นภาพแต่ถ้าบอกอย่างชัดเจนว่าเตะม้ากระเด็นเนี่ยโอ้โหนี่โคตรใจร้ายเลยเห็นไหมเนี่ยการใช้คำไม่เห็นภาพถึงสำคัญ imagery ยังไงคุณเห็นรูปอะไรในนี้ grew and grew in the full churchyard till they could grow no higher เราเห็น grow แล้วเราเห็นอะไรมันงอกเห็นไหมThey formed a true lover's knot. โอ้โหไอ้ต้นเหล่านี้สองต้นนี้ที่อันนึงเป็นต้นกุหลาบสวยงามอีกอันเป็นโอ้ยไม้มีหนามเนี่ยมันกลายเป็นนี่ไง true lover's knot เถาวัลย์ถึงเถาวัลย์พันเกี่ยวที่เลี้ยวรถเห็นไหมตอนแรกก็งอกจากหัวใจแยกหลุมศพกันใช่ไหมแล้วมันก็มาผูกเป็นน็อตอยู่ด้วยกันนี่เห็นไหมไม่รู้จะวาดยังไงให้สวย true lover's knot เห็นไหม and the rose grew around the briar แปลว่าตัวหนามเนี่ยแล้วมันถึงเถาวัลย์แล้วมันพันเกี่ยวกันยังไงกลายเป็นว่า briar อยู่ข้างในแล้วก็ rose เนี่ยห่อหุ้มอยู่ข้างนอกอาจารย์ก็วาดกุหลาบไม่ค่อยจะเป็นโอเคก็ถึงค่อยเป็นกุหลาบมาอย่างงี้กลายเป็นต้นเดียวกันคือ become one เนี่ยเป็นอันหนึ่งอันเดียวกันเห็นไหมโอเคมีอะไรอีก how many stanzas are this ballad composed in ในบัลลัดเนี้ยThese ballads are composed in กี่ stanza in นั่งนับไปค่ะจำได้ไหมกี่ stanza มี9 stanza นะคะถ้าลองนับแล้วคือมี9บทอยู่ตรงนั้นแต่วรรคอะถ้าจะถามเป็น4ในแต่ละ stanza ในแต่ละบทมี4บรรทัด
ดังนั้นสรุปทั้งหมดมีกี่ line คะคูณกันออกมา36 line นะคะ9 4 36มี36 lines โอเคแต่เวลาเขา refer ถึงอ่ะอ๋อเดี๋ยวตรงไอ้4บรรทัดที่2เนี่ยเขาว่าอย่างงี้ให้ใช้คำว่า the first stanza คือ4บรรทัดแรกเห็นไหม the second stanza คือ line ที่5ถึง8ละให้คิดให้คำนวณไปอย่างนี้นะ a stanza which has เดี๋ยวได้เอาออกก่อนจะได้เห็นโอเค a stanza which has four lines is called a quatrain ดังนั้นเวลาบอกว่า stanza เนี่ยที่อาจารย์พูดเป็นบทที่เขาแยกเนี่ยถ้ามี4 lines เขาเรียกว่า quatrain นะคะแปลว่า stanza เนี่ยมันไม่ได้จำเป็นว่าจะต้องมี4บรรทัดเสมอไปแต่ถ้ามี4ปั๊บจะเรียกว่า quatrain นะคะโอเค Now let's talk about the next ballad The Lonely Willow Tree Okay Now, let's read it together first. The Lonely Willow Tree. There was a youth, a cruel youth, who lived beside the sea. Six little maidens he drowned there by a lonely willow tree. As he walked forth with Sally Brown, as he walked by the sea, an evil thought then came to him by that lonely willow tree. Take off your gown, your golden gown, take off your gown, said he.For though I am going to murder you, I would not spoil your finery. Then turn around, you false young man, turn around, said she, for it is not meet that a youth, a naked woman, should see. He turned around, that false young man, round about turned he, and seizing him boldly in both of her arms, she tossed him into the sea. Lie there, you false young man, lie there, said she.Six little maidens you've drowned here, go keep them company. He sank beneath the icy waves, he sank down into the sea. No living thing there wept for him, save that lonely willow tree. เห็นไหมคะ What are the characters you see in this poem? มีอะไรบ้างเห็นกว้างๆก่อนที่แน่ๆมี a youth เห็นไหม a cruel youth แต่มีผู้ชายคนหนึ่งหนุ่มคนหนึ่งเนี่ยแล้วมีอะไรอีกหนุ่มคนหนึ่งดันเป็นฆาตกรต่อเนื่องค่ะเป็น serial killer เห็นไหม he drowned he เนี่ย a cruel youth เห็นไหมเคยทำเขาเรียกว่าอะไรจับผู้หญิงกดน้ำมา6คนเห็นไหมตรงไหนด้วยข้างๆต้นวิลโล่นี่แหละต้นหนึ่งที่อยู่ติดทะเลเนี่ยเห็นไหมแล้วคราวนี้เขาก็มาขึ้นสถานการณ์เขาก็ต้องเล่าเรื่องเห็นไหมวันหนึ่งฉันเดินเข้าป่ามันอารมณ์นั้นเลยนะว่าเซตอัพมาก่อนว่ามีฆาตกรต่อเนื่องคนหนึ่งที่ฆ่าผู้หญิงไป6คนแล้วเห็นไหมแล้วอยู่ดีๆวันหนึ่งตัดฉากมาตายเดินอยู่กับผู้หญิงอีกชื่อแซลลี่บราวน์เดินอยู่ข้างทะเลเนี่ยแล้ว an evil thought เดินเกมเนี่ยเอาละความคิดชั่วร้ายมาเนียจิตใจละพอเดินถึงไอ้ตรง willow tree อีนี่ปั๊บในหัวเอาละบอกผู้หญิงแล้วว่าถอดชุดสิครับคนสวยชุดสีทองอันนั้นน่ะเพราะว่าผมกำลังจะฆ่าคุณนะแต่ผมไม่อยากจะทำให้เสื้อผ้าคุณเปื้อนโอ้ยังอุตส่าห์ใจดีเนาะฆาตกรคนนี้อ่ะแล้วอะไรอีกเขาบอก then turn around you false young man ผู้หญิงก็ดูจะไม่สะทกสะท้านเลยดูสิบอกว่าก็งั้นหันหลังก่อนได้ไหมคะ you false young man false เนี่ยแบบคนโกหกผู้ชายคนนี้แหมดิก็หันหลังไปก่อนได้ไหมคะคือว่ามมันไม่ดีเลยนะคะถ้าเกิดว่าผู้ชายหนุ่มคนหนุ่มๆจะมาเห็นผู้หญิงโป๊ต่อหน้าต่อตาได้ยังไงคะไม่เอาหันหลังไปโอ้โหดูคำตอบซะก่อนผู้ชายก็เชื่อนะคะ he turned around เห็นไหมหันหลังกลับหลังหันน่ะหันหลังให้ผู้หญิงแล้วเกิดอะไรขึ้นผู้หญิงก็ seize him boldly in both of her arms เอามือสองมือนี่แหละจับผู้ชายโยนทิ้งทะเลค่ะ toss him into the sea ต้องแรงเยอะหน่อยนะถ้า toss him into the sea แล้วแบบสามารถแบบจมน้ำตายได้บ๊ายบายอย่างเงี้ยอ่ะนี่ก็บอก lie there lie there you false young man ไหมนอนไปเลยนะจ๊ะพ่อหนุ่มนอนไปเลยหกผู้หญิง6คนที่คุณทำจมน้ำตายเนี่ยไปอยู่เป็นเพื่อนเขาเลยไปเห็นไหม go keep them company he sank beneath the icy wavesแล้วเขาก็ค่อยๆนี่เขากำลังบอกอยู่นะว่าเป็นทะเลเนี่ยทำไมจมน้ำแล้วตายเลยอ่ะมันไม่น่าจะตายถ้าน้ำตื้นเลยแต่ถ้าน้ำมันหนาวมากเห็นไหม icy waves เห็นไหมน้ำมันหนาวไงเห็นไหมแล้วก็เขาก็ค่อยๆอะไรจมลงไปลงก้นทะเลเห็นไหม
แล้ว no living thing there wept for him คือไม่มีสิ่งมีชีวิตใดแถวนั้นที่แบบจะร่ำให้หาเขาเลยนอกจากแค่มีแค่สิ่งเดียวเท่านั้นที่ร้องไห้ให้เขา that lowly willow tree อ่ะต้นเดียวต้นนั้นนี่แหละอ่ะเห็นไหมเออดูมีความดาร์กอยู่นะคะเห็นไหมแล้วมันกลายเป็นเพลงรักไปได้ยังไงในคำว่าบัลลาดเห็นไหมอ่ะมีคลิป2คลิปนี้ให้ลองไปกดดูเพิ่มเติมนะคะแหมลองไปดูลองไปดูNow กลับมาที่คำถาม Where did events in the ballad take place มันเกิดขึ้นที่ไหนอันนี้ต้องตอบอาจารย์ได้เอามีทะเลใช่ไหมเอามีต้น willow tree ไงก็นี่ไงข้างๆต้น willow ต้นเดียวๆที่อยู่ติดทะเลนะคะเห็นไหมมีอะไรอีก What did the cruel youth do with those six little maiden แล้ว cruel youth คนนี้หนุ่มใจร้ายคนนี้เขาทำอะไรกับ maiden นี่คือผู้หญิงนะแล้วผู้หญิง maiden เนี่ยไม่ใช่ผู้หญิงต้องไม่อายุเยอะด้วยนะเพราะจะมันมี connotation ถึงผู้หญิงพรหมจารีผู้หญิงที่เพิ่งแตกแรกแย้มผู้หญิงหญิงแรกรุ่นนะสาวแรกรุ่นนะอย่างนั้นนะ maidens นะโอเคยังไม่ผ่านการแต่งงานก็จะเรียกว่า maiden ไง maiden name เลยเรียกว่าเป็นมันคือนามสกุลก่อนแต่งงาน maiden name โอเค six little maiden เนี่ยเขาทำอะไรคะอ๋อ he murdered them ค่ะเขาเป็นฆาตกรต่อเนื่องอย่างที่บอกไงแล้วเกิดอะไรขึ้นอีก what happened to him at the end he ตายค่ะHe was killed by Sally Brown. ตายจ้า Sally Brown ฆ่าแล้ว How does his death relate to the lowly willow tree from the last two lines? แล้วอ่ะแล้วเขาตายแล้วมันเกี่ยวอะไรไอ้ต้น willow tree เนี่ยคะอ๋อก็นี่ไงบรรทัดสุดท้ายเขาทิ้งท้ายกลอนเขาจะชอบแบบจบกันอย่างนี้แหละจบแบบอู้ดูมีอะไรอย่างเงี้ยอ่ะ No living thing there wept for him save that lowly willow tree อ่ะก็คือแล้วมันเกี่ยวอะไรยังไงก็นี่ไงไม่มีใครร้องไห้ให้เลยเว้นเสียแต่ไอ้ต้นเดียวๆต้นนั้นนั่นไง save the innocent คือเว้นเสียแต่มีแค่คนเดียวที่ร้องอ่ะมีแค่ the innocent ที่ว่าเนี่ยก็คือ willow tree นะโอเคแล้วคราวนี้เราถามว่าเกิดอะไรขึ้นแล้วเราเห็นภาพรวมขึ้นแล้วเนี่ยแล้วเขาใช้ figurative device อะไรบ้างอ่ะมันกลับมาอีกแล้วใช้อะไรบ้างคะกลับไปอ่านในกลอนไปดูจิรบรรทัดดูอย่างเดียวใช้อะไรใช้ refrain ในนี้สับใหม่นะคะสับใหม่มันเป็นเอกลักษณ์ของบัลลาดเลย because since ballad is based on music and dance right so imagine when you sing a song of course you have to go back to the chorus line เห็นไหมดังนั้นกลวิธีอันนี้เขาเรียกว่า refrain คือ the repetition of one or more phrases or lines at certain intervals อ่ะการซ้ำอะไรซ้ำ phrases phrases ตรงนี้อาจจะไม่ได้ถึงไม่ต้องถึงขนาดเป็นประโยคไงแต่แค่คำว่า lie there lie there เนี่ยเอาซ้ำ lie there ตั้ง3รอบเนี่ย lie อะไรนักนะอ๋อไม่มันเป็น quality มันเป็นเขาเรียกอะไรเป็น figurative device ที่คนเขาใช้การเห็นไหมอ่ะ usually at the end of each stanza of a poem อ่ะเขาให้ลองเปรียบเทียบกับ chorus to a song นี่แหละเห็นไหมอย่างเช่น I buy a lowly willow tree นี่ก็ซ้ำมาเห็นไหมby that lowly willow tree มันโผล่มาตั้ง3รอบเห็นไหมอ่ะเนี่ยเขาเรียกว่า refrain นะคะการซ้ำขึ้นมาเนี่ยมีอะไรอีกมี epithet อันนี้ก็เป็นคำใหม่อีกคำที่จะได้เรียนนะคะ epithet คือ a descriptive noun phrase presenting a miniature portrait that identifies a person or thing ให้คิดอย่างนี้เหมือนกับที่อาจารย์บอกไงคำเนี่ยที่มันขึ้นมาเนี่ย false young man lonelyWillow tree ถามว่าเวลาบอกว่าอ๋อผู้ชายเขาเดินเล่นข้างๆต้นวิลโล่มันจบแล้วนะแต่คราวเนี้ยต้องเวลาพูดถึงต้นวิลโล่อ่ะทำไมต้องพูดซะยาวว่า by that lowly willow tree เนี่ยยาวๆพูดแค่ the tree จบจริงๆได้เลยเข้าใจเลยนะแต่มันเป็นการนี่ไงใช้ epithet คือ highlighting a prominent characteristic of that person or thing เป็นการว่าเหมือนกับแทนที่จะบอกแค่ tree ไม่เอาเราบอมลังบอกเป็น lowly willow tree เราเอา adjective อะไรบางอย่างไปเกาะกับคำนามคำนั้นดังนั้นเวลาเราพูดถึงสิ่งนั้นน่ะพูดถึง boy พูดถึง young man เนี่ยเราไม่ได้บอกว่า the man ทำสิ่งนั้น the man ทำสิ่งนี้เราเติมเข้าไปเนี่ย false young man เข้าไปเพื่อเห็นถึงความคดโกงความไม่จริงใจของผู้ชายคนนี้ไงเป็น false young man เห็นไหมดังนั้นถ้าสมมุติเราอยากแต่งเองขึ้นมาเนี่ยแต่งบาลาดเองเนี่ยแล้วอยากใช้ epithet เนี่ยจะใช้ยังไงได้ก็สมมุติว่าเรารู้จักดาราคนไหนหรือรู้จักคนบุคคลชื่อดังในประวัติศาสตร์อะไรไหมอย่างเช่น
ซีอุยกินเด็กกินตับเด็กเคยเห็นไหมซีอุยกินคนอย่างเงี้ยอ่ะคือเดี๋ยวนี้คือแทนที่จะบอกอ๋อมีผู้ชายคนหนึ่งเขาชื่อซีอุยอะค่ะแล้วเขาก็ฆ่าเด็กแล้วก็ซีอุยทำอย่างนั้นซีอุยทำอย่างนี้แต่เวลาหัวเขียนข่าวเวลาเขียนทำอะไรที่ต้องการเป็นแบบอยากเขียนให้มันแพรวพราวอะให้ภาษามันมีอิมแพกอะพวกหัวข้อข่าวเขาอยู่ดีๆบอกว่านายซีอุยค้นพบแล้วเป็นฆาตกรฆ่าเด็กมันธรรมดาไปเวลาพาดหัวข่าวเขาเลยต้องมีอะไรสมมติว่าcannibalistic อ่ะคำว่า cannibal คือคนที่กินเนื้อคนเป็นอาหารนะเออ cannibalistic เป็น adjective นะคะ cannibalistic ซีอุยเห็นไหมอ่าดูสิอาจารย์เล่นอะไรเห็นไหมซีอุยอุยอย่างนี้อ่าอาจารย์อยากเล่นซีซีอย่างนี้ขึ้นมาเห็นไหมเออโดยการเล่นคำว่าแทนที่จะบอกว่าซีอุย did this ซีอุย did that no อาจารย์บอก cannibalistic ซีอุยเออ cannibal ซีอุยซีอุย is a cannibal เห็นไหมมันมาด้วยกันดังนั้นทุกครั้งที่อาจารย์บอกซีอุยทำนู่นทำนี่อาจารย์ไม่บอกซีอุยเฉยๆอาจารย์บอกว่า cannibalistic ซีอุยเออเห็นไหมมันเลยมีการนั่นก็ไปเหมือนกับที่ทำไมอันนี้โคตรชัดเจนเลยหวังว่าจะไม่มีใครเป็นญาตินี่อาจารย์ก็สงสารนะแต่สมมุติจำได้ไหมคดีแพรวาแพรถ้าเขียนข่าวแค่ว่าแพรวาขับรถชนรถตู้ตาย9ศพอ่ะอย่างเงี้ยเห็นไหมพาดหัวข่าวมันไม่ใช่อะไรธรรมดาอย่างนี้จริงไหมตอนแรกเขาอาจจะนำเสนอไปอย่างนั้นจริงๆแต่พอประเด็นมันเริ่มร้อนแรงมันเริ่มเป็นฮอตท็อปิกอ่ะเห็นไหมสังเกตไหมเขาจะให้ชื่อเล่นกับฆาตกรกับคนที่ทำผิดกฎหมายกับคนที่อยู่ในหัวข้อข่าวเนี่ยกลายเป็นอะไรมันเลยกลายเป็นนี่ไงแพรวา9ศพอ้าวคุ้นๆไหมเห็นไหมทำไมเวลาพูดนางสาวแพรวานางสาวแพรวาเฉยๆไม่ได้มันไม่เร้าใจมันไม่เขาใช้เอพิเซตไงเอาสิ่งเนี้ยเอา prominent characteristic อ่ะมาขยายคนคนนั้นหรือสิ่งนั้นเลยเห็นไหมเออดังนั้นก็ลองไปใช้ได้นะอ่ะไปสังเกตดีๆพวกพาดหัวข่าวเนี่ยมันจะมีคำแพรวๆอย่างนี้เยอะมากมันจะไม่ใช่แค่แพทณปภาเฉยๆสมมุติมันจะไม่ใช่ณเดชเฉยๆจะไม่ใช่แค่ป๊อปอย่างเงี้ยอ่ะแต่มันจะเป็นอะไรพี่หมื่นของเราจะเป็นแบบแพทแล้วมีอะไรต่อตามหลังอะไรอย่างเงี้ยคือมันจะชอบมีเนี่ยไปดูพวกข่าวบันเทิงข่าวพาดหัวข่าวจะเจอเยอะมากเอพิเซตนะคะโอเคอ่ะไปต่อ now ballot as an oral presentation แล้วสรุปมานั่งเรียนกันไปทำไมมันมีความสำคัญอะไรยังไง ballot เนี่ยคือในเนื่องจากคนสมัยก่อนเข้าใจไหมว่าถ้าเขาเขียนกลอนมาตรงๆไม่ใช่ทุกคนที่จะอ่านออกอ่านหนังสือออกยิ่งชาวบ้านอย่างเงี้ยใครก็สมมติว่าอาจารย์เป็นเชคสเปียร์ไงอาจารย์อยากให้โอ้โหประหลาดฉันเขียนมาต้องทุกคนชื่นชมชื่นชอบและอ่านได้ดูสิฉันใช้กลวิธีพรูหราแพรวๆขนาดนี้เธอต้องอพรีเชียตกับงานฉันปรากฏพอไปถึงชาวบ้านเขาอ่านไม่ได้อะเอายังไงอะเป็นกระดาษเขาก็เอาไปทำฟืนสิเขาไปจุดไฟสิคะเขาก็ไม่สนใจแต่เขาเลยอะไรดังนั้นสมัยก่อนอะเขาเลยมันต้องผ่านไอ้นี่ไง oral presentation คือเขาเรียกอะไรนะที่เป็นการสืบต่อเพลงกันมาแต่ต้องสืบต่อผ่านปากเปล่าอ่ะครูเพลงร้องเพลงให้ศิษย์ฟังศิษย์ก็เอาไปร้องต่อให้ศิษย์คนถัดตัดไฟฟังอย่างเงี้ยมันจะไม่มีการจดเอาไว้ในหนังสือดังนั้นมันเลยมีหลายเวอร์ชั่นได้เห็นไหมสั้นยาวก็ต่างกันมันดังนั้น traditional ballads เนี่ยหรือที่เขาเรียกกันว่า folk or popular ballads เนี่ยนะมันมักจะอะไรcharacteristic มันอะคืออะไรมัน simple มัน concise มัน direct ดังนั้นถ้าโอ้โหอยู่ดีๆให้ชาวบ้านอะไปนั่งอ่านแบบอะไรอะถ้าลองไปดูแฮมเล็ตหรืออะไรนะหนามากศัพท์ที่ใช้ก็แบบโอ้ยคือมันคือศัพท์ภาษาอังกฤษที่คนทั่วไปสมัยนั้นไม่พูดกันอะต้องแบบกษัตริย์พูดกันอย่างนั้นอะจริงไหมแล้วชาวบ้านจะเข้าใจได้ยังไงดังนั้นฟอร์มของโพเอมที่ชาวบ้านจะเข้าถึงได้จริงๆก็นี่ไงมันต้องเป็นอะไรที่ simple เรียบง่าย concise ไม่ยาวไปยาวไปแล้วจะไปเล่าให้เพื่อนฟังต่อได้ยังไงและ direct คือเอ้าตรงๆมาเลยอ๋อมีชายคนนึงอ่ะคุณไม่ต้องมาขมวดปมทีหลังว่ามีชายคนนึงเขาอยู่ติดทะเลแล้ววันนึงก็ไปเดินกับแซลลี่บราวน์แล้วอยู่ดีๆก็มีความคิดชั่วร้ายเลยบอกให้แซลลี่บราวน์ทำนู่นทำนี่คือเขาไม่ได้เราค่อยต้องมาขมวดปมตอนหลังว่าอ้าวเป็นฆาตกรโรคจิตคือไม่ต้องบอกมาตั้งแต่ต้นเลยมันถึงโคตร direct ไงเห็นไหมว่า
อนต้นมาเลยว่าอ๋อ there was a cruel young man เอาเช็ดละ cruel youth เอารู้แล้วอีนี่ไม่ดีแน่เลยแล้วเดินคุยกับผู้หญิงอีกประวัติก็บอกอยู่แล้วว่าเคยฆ่ามาแล้วต้อง6ศพอย่างเงี้ยอีเซลี่บราวน์ไม่รอดแน่อะไรเงี้ยตอนแรกมัน direct ออกมาอย่างนี้เลยเห็นไหมมันต้องเข้าใจง่ายเลยแล้วพอเป็นการเล่าเรื่องเป็นหลักเห็นไหมมันไม่ใช่กลอนที่ว่าโอ้ความรักนั้นช่างยิ่งใหญ่ความรักเปรียบได้กับสายน้ำวลากลายอะไรเนี่ยมันไม่ใช่ชักแม่น้ำทั้งห้าอย่างนั้นเข้าใจไหมมันจะมีอะไรมันจะมีไดอะล็อกมันเป็นการเล่าเรื่องไงอุ๊ยคนนั้นก็พูดแล้วคนนี้ก็พูดอ่ะแล้วคนนั้นก็ทำสิ่งนี้คนนี้ทำสิ่งนั้นเป็นไดอะล็อกเห็นไหมมี repetition เหมือนร้องเพลงไงก็ต้องมี repeat lie there lie there lonely willow tree lonely willow tree ซ้ำไปอ่ะ refrain ก็มีอีกเห็นไหมเพื่ออะไร in order to get audiences attention and to be easy to remember คือก็คิดถึงสิถ้าแบบจะเป็นมุขปาฐะเนี่ยที่จะเล่าต่อกันไปได้มันก็ต้องมีอ๋อเดี๋ยวท่อนเนี้ยมันจะซ้ำละอ่ะแล้วถึงค่อยจำได้ต่อว่าอ๋อแล้วท่อนนี้มันก็จะอย่างนี้ต่อมันจะมีความซ้ำเกิดขึ้นเนี่ยเพื่อให้นี่ไงไงเดี๋ยวมันก็จะซ้ำอีกแล้วมันก็จะจำได้ในหัวมันง่ายโอเคและอะไรอีก ballads tend to begin with a question or tense situation to get audiences interest เห็นไหมว่าทั้งสองอันเนี่ยอย่างถ้า Willow Tree เนี่ยเขาก็บอกตรงๆมาแต่แรกเลยว่าอ๋อมีผู้ชายคนนึงนะเป็นครูยูทด้วยนะอยู่ข้างทะเลเว้ยแล้วก็มีต้นวิลโล่ข้างๆบ้านน่ะแต่ต้นวิลโล่นั้นน่ะแถวนั้นแหละคือฆ่าคนไป6ศพแล้วโอ้โหพูดมาแค่4บรรทัดแล้วคนดูอยากรู้แล้วเอ้าอีนี่ฆาตกรต่อเนื่องมันเกิดอะไรขึ้นวะอย่างเงี้ยต่อเลยเห็นไหมมัน tense situation อ่ะ tense คือตึงสถานการณ์ที่ตึงเครียดหรือบางทีเริ่มด้วยคำถามอย่างเงี้ยเพื่อให้คนอ่ะสนใจเป็นฮุกไงเข้าใจไหมหรืออย่างอันที่เป็น Barbara Allen อ่ะอยู่ดีๆก็เปิดมาแบบอะไรนะโอ้นายข้าจะตายอยู่แล้วแม่หญิง Barbara Allen แม่หญิง Barbara อยู่ไหนอย่างเงี้ยอ่ะแม่หญิง Barbara ก็บอกอะไรนะแม่หญิง Barbara ก็บอกว่าตายก็ตายไปเถอะเห็นไหมเนี่ยแบบโอ้โหผู้หญิงอะไรจะใจดำขนาดนั้นคือแบบมันฮุกไหม audience interest แบบชี้ชีทำไมถึงเป็นอย่างนั้นอะไรอย่างนี้และอะไร the characters become alive acting speaking with little commentary by the author แปลว่าพอเป็นลักษณะบัลลาดอย่างเงี้ยวันหนึ่งฉันเดินเข้าป่าเจอนู่นเจอนี่คือเขาเรียกอะไรมันจะเป็น plot driven เหมือนเวลาเราฟังนิทานอะหัวใจหลักเราโฟกัสเราก็ต้องอยู่ที่เจ้าชายเจ้าหญิงชาวบ้านหมาแมวอะไรก็ตามที่เป็นตัวดำเนินเรื่องจริงไหมเขาพูดอะไรกันเขาเหมือนดูละครบนเวทีอ่ะดังนั้น little commentary by the author แปลว่าคนเขียนน่ะแทบจะไม่ได้มีส่วนอะไรเขาเรียกแล้วไม่มีบทบาทให้เห็นในตัวกลอนนั้นโอเค little commentary จะไม่มีการบอกว่าอ่ะแต่นางเอกของเราก็เล่นตัวเสียเหลือเกินมันจะไม่มีการแนวนี้เด็ดขาดโอเคถ้านางเอกเล่นตัวเขาก็จะต้องเขียนอธิบายไปว่าโอ้นางเอกเล่นนางเอกกระมิดกระเมียนทำท่าอย่างนั้นนะต้องเรียนคำอธิบายไปโอเคส่วนธีมเนี่ยอ่ะสรุปธีมแล้วเขามักจะเขียนอะไรโอ้โหทำไมบัลลาดเพลงรักใช่ไหมแต่พอเป็นบัลลาดที่เป็นโพเอมสังเกตไหมดาร์กจังเลยเว้ยเห็นไหมธีมเนี่ยมันกลายเป็น common interest นะใช่แต่เป็นแนวไหนโอ้ unhappy love ก็จะต้องแบบมีคนมาพร่ำเพรอว่าฉันรักผู้หญิงคนนึงแต่เขาไม่รักฉันอะไร unhappy love ก็ว่าไปวอร์ได้อีกโอ้โหอย่างอันเมื่อกี้อะไรล่ะนี่ก็ฆาตกรต่อเนื่องมาเลยนะใครจะกล้าไปทำเพลงเกี่ยวกับฆาตกรต่อเนื่องเห็นไหมเธอเห็นไหมเออ shipwrecks murder เห็นไหม domestic quarrels ได้หมดเรื่องมันจะแบบเห็นไหมมาสังเกตไหมว่าเป็นเรื่องโลกเดี๋ยวอาจารย์เขียนไว้เรื่องโลกdomestic issues เงี้ย secular issue secular คืออย่างงี้เรื่องโลกเนี่ยเรียก secular อ่ะซึ่งมันจะตรงข้ามกับอะไรคือถ้าเราไปดูวรรณกรรมไฮโซในแง่ที่อะไรที่คนที่เขามีตังมีอันจะกินมีความรู้กันเขาเขียนถึงจริงๆนะที่เป็น poem มันกลายเป็นเรื่องอะไร religious ซะหมดแบบโอ้โหฮีมอย่างเงี้ยเขาเรียกเพลงที่ใช้สวดกันในโบสถ์เนี่ยทุกอย่างมันจะกลายเป็นเพื่อศาสนาพอเป็นอะไรที่กษัตริย์ปั๊บก็ต้องเยินยอก็ต้องแบบคำไฮโซเรื่องมันจะไม่ใช่เรื่องโลกแล้วมันจะเป็น religious หรือไม่งั้นมันก็จะต้องเป็น abstract ว่าแบบความยิ่งใหญ่ของพระเจ้าเฮนรี่ที่8นั้น
เกียรติศัพท์ท่านนั้นกว้างไกลเหลือเกินอะไรเราชาวบ้านก็จะมองตาปิดๆแบบกูฟังแล้วไม่เก็ตฟังแล้วไม่อินเข้าใจไหมดังนั้นบัลลาดพอมันใกล้ชิดกับสังคมมากกว่าชุมชนเนี่ยมันเลยต้องเป็นเรื่องโลกๆไงเห็นไหมไม่ใช่ religious หรือ abstract หรืออะไรที่อยู่เหนือเรื่องทั่วไปในชีวิตแต่จะมา philosophical มากก็ไม่ได้แบบคนเราอยู่ไปเพื่ออะไรแบบในบัลลาดอย่างเงี้ยว่าแบบมันก็แปลกนะโอเคดังนั้นนี่แหละคือภาพรวมของบัลลาดนะโอเคอันนี้หมดสไลด์แล้วค่ะถ้ามีคำถามอะไรก็คอมเมนต์มาได้นะคะ